ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលំដាប់តទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេតិការព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងស្រីនិចរួមជាមួយសហការីសូមគោរពជម្រាបសួរលោកលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃសុក14កើតខែអាសាឍឆ្នាំរកាណពស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី7ខែកក្កដាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានរដ្ឋាភិបាលកម្ពុជាចេញវិធានការដោះស្រាយបញ្ហាពលករខ្មែរធ្វើការខុសច្បាប់នៅប្រទេសថៃខណៈគណៈបកប្រឆាំងថាបញ្ហានេះមកពីរដ្ឋាភិបាលអសមត្ថភាពអត្តបទចំណេះដឹងទូទៅស្ដីអំពីដំណាក់ប្រេងយួនស្រកលើក្រដាសសខ្មែរភាគទី23ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់នៅនាទីទស្សនៈនិងមតិពលរដ្ឋខ្មែរស្ដីអំពីបដិវត្តន៍ចាសអស់លោកអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មានរដ្ឋាភិបាលកម្ពុជាបានអន្តរាគមន៍និងចេញវិធានការដោះស្រាយបញ្ហាពលករខ្មែរធ្វើការខុសច្បាប់នៅប្រទេសថៃខណៈគណៈបកប្រឆាំងរិះគន់ថាបញ្ហានេះមកពីរដ្ឋាភិបាលអសមត្ថភាពក្នុងសេចក្តីប្រកាសព័ត៌មានដែលបានចេញផ្សាយនៅថ្ងៃទី6ខែកក្កដាឆ្នាំ2017នេះក្រសួងការបរទេសកម្ពុជាថារដ្ឋាភិបាលបានដាក់ចេញវិធានការមួយចំនួនដើម្បីធានាដោះស្រាយបញ្ហាពលករខ្មែរដែលកំពុងធ្វើការនៅប្រទេសថៃដោយមិនមានលិខិតស្នាមត្រឹមត្រូវដើម្បីឲ្យបានស្នាក់នៅនិងធ្វើការបន្តនៅទីនោះបើតាមសេចក្តីប្រកាសព័ត៌មានក្រសួងការបរទេសកម្ពុជាថាខ្លួនបានចាត់ឲ្យអាជ្ញាធរពាក់ព័ន្ធជួយដោះស្រាយនិងពិភាក្សាបញ្ហានេះហើយភាគីថៃក៏បានឆ្លើយតបដោយពន្យាការអនុវត្តរាជក្រឹត្យប្រតិបត្តិរបស់ខ្លួនក្នុងរយៈពេល180ថ្ងៃឬស្មើនឹង6ខែទៀតបន្ថែមលើនេះក្រសួងការបរទេសក៏បានណែនាំដល់អគ្គរដ្ឋទូតកម្ពុជាប្រចាំនៅទីក្រុងបាងកកនិងស្ថានអង្គការសូលកម្ពុជានៅខេត្តស្រះកែវដើម្បីបង្កើនការសហការជាមួយអាជ្ញាធរគ្រប់ជាន់ថ្នាក់របស់បណ្ដាខេត្តកម្ពុជាដែលជាប់ព្រំដែនជាមួយថៃលោកស្រីមួសុខួរអនុប្រធានគណៈបកសង្គ្រោះជាតិបានថ្លែងថាមូលហេតុដែលនាំឲ្យមានបញ្ហាពលករខ្មែរទៅធ្វើការខុសច្បាប់នៅថៃច្រើនដូចនេះដោយសាររដ្ឋាភិបាលសព្វថ្ងៃអសមត្ថភាពមិនអាចបង្កើតឱកាសការងារក្នុងស្រុកគ្រប់គ្រាន់និងមិនបានបណ្ដុះបណ្ដាលសមត្ថភាពរបស់ពលករស្របតាមតម្រូវការទីផ្សារបច្ចុប្បន្នលោកស្រីបន្តថាដើម្បីដោះស្រាយបញ្ហានេះរដ្ឋាភិបាលគួរផ្ដល់កញ្ចប់ថវិកាដល់ក្រសួងការងារនិងបណ្ដុះបណ្ដាលវិជ្ជាជីវៈដើម្បីបង្កើតកម្មវិធីបណ្ដុះបណ្ដាលជំនាញដល់ពលករខ្មែរទាំងនោះពិសេសគឺបង្កើតកម្មវិធីបណ្ដុះបណ្ដាលដល់ពលករដែលជាស្ត្រីលោកអិតសំហេងរដ្ឋមន្ត្រីក្រសួងការងារនិងបណ្ដុះបណ្ដាលវិជ្ជាជីវៈអះអាងនៅក្នុងសន្និសីទសារព័ត៌មានមួយកាលពីល្ងាចមិញថារដ្ឋាភិបាលថៃមិនមានបំណងបណ្ដេញពលករកម្ពុជាចេញនោះទេអញ្ញាធរថៃបានផ្ដល់រយៈពេលបន្ថែមដើម្បីឲ្យពលករខ្មែរអាចរៀបចំឯកសារលិខិតឆ្លងដែននិងលិខិតស្នាមផ្សេងៗឲ្យបានត្រឹមត្រូវដើម្បីអាចបន្តស្នាក់នៅនិងធ្វើការនៅថៃបាទតាមលោកអិតសំហេងរដ្ឋាភិបាលនឹងបើកយុទ្ធនាការ100ថ្ងៃដើម្បីធ្វើលិខិតឆ្លងដែនដល់ពលករខ្មែរប្រមាណ160,000នាក់ដែលកំពុងធ្វើការនៅប្រទេសថៃក
การปีจันทร์ทั้งไงตีมาเผยใบดาวทั้งไงตีมาเผยประใบใครมีโต้น้าชนะปีปอนดับประปีนี้ปลกกอกไม่รอปอนเนะเตอร์บานดำรูไทยจับบรรจุตระลับหมกเวงตามจระปรุงแดนอันตรายจีดปล่อยไปขณะได้เนะคลอมือสุดมนุษย์เนื้อขาดบันตีมีนเจยสังเกตเขินท้าปลกกอกไม้มันกราวประมวยรอยเนะนุไลขนมวยไงมวยไงเตอร์บานอัญญาทอไทยจับบรรจุตระลับหมกเวงเนื้อตามจระปรุงแดนมวยนี้สถาบันจุกมาโตลูกเนี้ยนั่งนั่งปีประกาศทำไมทำไมสไตปิตัวสนะอยู่บนชนสังคมนั่งนโยบายในกัมพูชีจากปรมิตรได้รีบเรียงดาวเนียงชมเนียเปนี้ส่งจับตะตรมปนัยจากลุ่มดาบต่อตอนนี้เนียงเข้มทรงจูนในอัตบัตจำแนกดังตูเตอร์สไดอัมปีดำหนอกเปลงย้วนสละเลิกกระดาษซอกไม้ผิดตีมาภายใบจากสำหรับอัตบัตจำแนกดังนี้จงเรียบจูนเดลูกมีสวรรณราพอลวิบะในกาเชียนเปียนระบอบยวนกาเชียนเปียนระบอบยวนหนังกาการกับประเทศกัมพูชีตามพลอยโยธีขนมระยะปีดอบชนามจีบันตอบันตอมบันนามอกนูมหันตรายดอประเทศชีสตรังอย่างปีหนังเตียงประชีจวนขนมสกพองได้มันมีประเทศน้ำมุ้ยขนมจุ่มน้ำประเทศอย่างปีบานสำไรโกได้ระบอบล้วนเตียงสรองลายปู่ขมายกระห้องจีบิเซปอลโปดหนังปะปู่กือเจียนเนี่ยขาดบองทอมเจียงเก๋ปู่เกสังคมท่าเกอไอหนังยกใจจุ่มเนี่ยบ้านตะเลือกองตบยวนแต่ตัวตะเวงปู่เกบันบัดบองอ้อนกำลังนโยบายหนึ่งกำลังโยธีจีเยท่าแหกกล่าวปีเกบ้านจำนายเปรอ้อดับตรามฉน้ำต่อสู้รั้วนกนองเปรย์ปู่เกบ้านตัดตัวโรงนกาบัดใบขณีคางเพลนโยบายหนึ่งโยธีตามระยะกะรอดเจ้าจูพอวิบากในการเชื่อมเปลี่ยนระบบยุนกรมนี้คือเจ้าพอวิบากจำเราเชียร์อาร์ตเก็บบ้านสมรัยนกโกบมน้องบัตทอมระบบเก๋คือการกำติดระบบขมายกระห้องครองใกล้สังคมทานังบานใจจุ่มเนี่ยเพลียมเพลียมจีมวยนังกาตัดตัวโยลโปร่งได้อัดปลายปลุลปีสหกรมอันตรายจีดพองโนแต่ตัวตะเวงยุนอัดบานตัดตัวใจจุ่มเนี่ยเพลียมเพลียมเลยหายยุนตัดตัวร้องนกาเก็บสังกัดอ้อระยะเปเจียงดับฉน้ำปีกำลังโยธีจันหนึ่งเต้าดักอ้อยเนาไอเกาจีอันตรายจีดข้างเพลากาตูดหนึ่งเพลาเซตกะได้จีหายบรรดาลอยมีนกายืดยาวขนมกาอภิวัตโปรตีเซตกะกุมนิมวยนิยวนมันตะบังคอมอ้อยดอกกองตัวเจนปีกัมพูชีหนึ่งอ้อยโปร่งตะตัวเละคันจีบรรดาอัศน์ขนมกาเรียบจอมรัฐปิบาลขมายหลังเวงกล่าวแก่ตัวพินัตระวองกาสะประจีจีดบรรดาตัวจีอย่างนากระดอยกรมขมายได้จีสมปันนมัดระวอยวนบานกระดอกระดับอมนาจเฉื่อการจับดามดำบงระบบสหภาพโซเวียตบานตัวพ่อตะย้ายดอสโลกสตอมปีอำเภอเชียนเปียนระบบยวนคือจะเลิกตีมวยหายแต่โซเวียตบานการกับบุรธานตับเชิงตึกหนึ่งเชิงอากาศระบบยวนนำเปสหภาพโซเวียตระลมระเลียขนมชนะมาป้อนประมวยการสมุยเนี่ยดังน้ำรัฐโรซีบานบางไฮนกาเมนเซยกจะตกดะปนมาหลายขนมกาจองสมป้อนน้ำมัดจีมวยยวนกองวอยจำบองระบบโรซีเป็นหนคือการปรังสนาลังเวงนกาบัดบองทะวิการรวบปนเลียนโนลาสหรัฐอเมริกได้เก็บบานจ่ายเวียกช็อกเชียตะเลยจำนวยดอลประเทศยวนโกมันิขนมจำนำประเทศได้จอบเจตันเตียงออกนองสังเครียมคือเมียนใต้ประเทศจันมวยเตได้หักโดยจีบานโจกใจทอมเทนจังเกย์กลายเป็นจันปีสังเครียมขนมตึกดำบงจันบานจำนายเติบนังกัจฉานุเพียบโจเวียลกยวนดอยเหมือนบานสมรจพอลนกไข่กงเพชรชนะมาป้อนประมวยเจ็ดสับประมวลดำใบเกียบสังกัดยวนไอดอทอยเจนปีการปุจีตีบอมพอดเจนกบานสมัยโกได้ระบกเกดยวนดอเจนปีการปุจีเมนปีนี้เจนมันคล้ายเชี่ยมหาอำนาจโยธีหนึ่งนโยบายนกนองนำบอลอาซีแปซิฟิกไอจุ่มนายกาคาดบ้องทางเพลานโยบายหนึ่งเพลาตับโปรแต่เรื่องการเจิงขมายนุก็มันเซื่อเชี่ยมีนสระสำคัญเอาไว้ตะเลกาลิจุ่มราในเซตใกล้ดอมีนทำอปอลหนึ่งอัตตะปอลนโยบายตึงมู่ระบกเจนเลยการบัดบองอำนาจในขณะดักนอมขมายกระห่อม
วิบากเพลียมเพลียมนุนั่งนำบองแก่บำพัดระบบการเฉลียนเปลี่ยนคือการพูดรวมมระบบปลโปดนับนมเป็นนั่งสเตอร์แต่เป็นใจประติขนมสัปดาห์นำบองในการเฉลียนเปลี่ยนปลโปดนั่งปะปัวบันบากาวีตอบต่อดอกคลางคลาขนมตรงตรีทอมต่อตัวนั่งกองตับยวนยุทธศาสตร์นิจยุทธศาสตร์ได้ไม่ดังน้องขมายกระหอบไอเตลเลตรุสใดสังเครียมประจีจอนแบบตัวขี้นั่งกรมซาเรนิยมระบบยวนกล่าวการเฉลียนเปลี่ยนระบบยวนการสนทานแบบนี้คือจะการสนทานเข้าโดยเลือกมนมนได้ประชมมกตัวหนึ่งกองตบมวยได้เมียนคณีชราโดยสมเอาบ่มเปี้ยได้อาวุธตุ่มเนิบตุ่มเนิบยุทธศาสตร์แบบนี้คือจะสนิทมวยในมหันตรายคางพลอยยุทธีกองตบยูนกำติดเตียงสร้องนกองไอกระเพียบในกองตบปะในวัดกัมพูชีประจีทปไตยขมายกระหอมวีดักสายกาเปียอเชียงเปียกันด่างหายตีบ่มพัดกองตบสโนลก็เต้าใบจีดอมโต้ยโต้ยได้กลายเมาประโมปดอมคณีลางเว้นดำใบบังการจีตบไตรปวกเกบันนำคณีดอทอยตะมูลทานขนมไตรเจ้าดาวเพียคางไล่หนึ่งคางเจิงในกัมพูชีจับตัวแดนไทยหนึ่งตัวแดนเลี้ยวหายบากาวีประหาต่อตัวหนึ่งกองตบยวนจังปิตินุเมาเวงดาวไทยที่ประมูลเมกราชนามาป้อนประมูลโดยเจษประมูลกองตบยวนโจดอที่กรงพนมเปิงเลิกมันตบเนดักน้ำในรณะเซสังกรุจีกัมพูชีอัยการอำนาจหายบังการสถาบันรัฐมวยอัยชมวดหาสาธารณรัฐประชาธิปไตยกัมพูชีเนี่ยดังนามวยจำนวนโต้ในรัฐบาลสาธารณรัฐประชาธิปไตยกัมพูชีคือเจ้าดัดขมายเวียดมิงได้มาตัดตัวกาฟกฟอนอย่างตรังเตารับสับชนำในติกรองฮานอยผลตายเพียชราในเนี่ยดังน้ำนครรัฐบาลที่อดัดเมย์ขมายกระหอมเมาปิพุ่มเพียโบเปียในประเทศกัมพูชีได้เมียนจีอาคือลูกเฮงสมรินเจียซีมหนึ่งหุ่นแสนปู่เนี่ยจังนี้บานน้ำคณีรถใกล้เตาประเทศยูนนำใบยรวยพอดปีอำเภอกับสำนักระบบปลโปดรัฐบาลนี้ตระบานแต่งตั้งลางดอยปะปะในวัดประจีจวนกัมพูชีแต่บังการดาวยวนก็มีการพิจารณาปอนประมวลโดย50มวยส่งเตรียมยวนจีมวยในประเทศจันน้องศึกได้คลายการมวยในจุมปูมกกรมปรึกษาซ้อนซอกในองค์การสหประจีจีดขายเมกะไรชนะมาป้อนประมวลโดย70ประมวลรัฐบาลจันบันเก้าโตจุมปูอำเภอเชียงปีนระบายยวนตะเลกัมพูชีอาชีจมเฮียนมวยดอททอมขนมกาปงริอนุตระเพียบระบอกครูนและขนมน้ำบอนให้นังจิพไนมวยดอสำคัญระบอกมาให้จิตตาสวีดดังใบเวียดอำนาจเนื้ออาซีนังจังบุปีจันเชื่อชะบานะหายกับปุ้ยนะพองได้จมปูเรื่องนี้ผลตายจันก็มีกาปุ้ยบารมียางเตียดได้จมปูใจจมเนื้อระบอกยวนตะเลมัดกัมพูชีระบอกเกย์บางเกยโยธาณิจิเพียบอมามวยระบอกจันโกมันนี่โดยชนะเชียกาเชียมันรวยดังใบกมอ้ายบะมุกจันตรแต่วิบ่ตะยวนเวงตามพลอยโยธีไงดับประปีกองเพียชนะมาป้อนประมุ่ยเจ็ดสับประบุนกองตบจันกรมนิบันวีลกโจภูมิเพียขังเจิงในประเทศยวนดังใบอ้ายเมรียนดับปุ่กเกย์กล่าวปีประโยชน์เนี่ยดอกคลางคลาอริยะเปใบสัปดาห์นกน้องแค่เพียขังเจิงจบหนึ่งประเทศจันกองตบจันมันเบาทอยจีมวยหนึ่งกาบัดบองชีวิตปวดเหียนรอบมือเนี่ยจำนายแข้งยวนเวงก่อบ้านตัดตัวร้องนกกาโคยขาดมันติดได้ตามระบายการบอกเนี่ยชายชล้องโปรเมียนบัดชมประเทศบ้านอ้อยดังถ่าเมียนกาโคยขาดติดตอมจีดอนน้อมนกตามตีประชมจวนท่อมท่อมระบายยวนนกเชื่อมนกปรุงประตัวโดยจีแล้วไก่ล้างเสิงหนึ่งกาวบังการเฉลียนเปียนระบบเจนเหมือนบ้านเฟอร์เอาอยู่นดอกตบเจนปีการไปเจียกับเป็ดเมนตอนตายเวียบามังคอมที่กรองฮานอยเอาเรือซาตกนกองตบมวยเพียทอมนกปรุงประตูขังเจิงในประเทศยวนดำใบกมเอาอยู่นยกตบนุตดักนกัมพูชีการกมเรียมเฉลียนเปียนเจริญตีปีระบบเจนเมียนในถ่ายวนตราแต่เรือซาตกนกองตบมวยจำนวนทอมนกตีนุจีเรียงระหดเจนมันชายตอบตัวนังการเฉลียนเปียนระบบยวนตามมาโชว์ไม้สำคัญตีปีคือแนวแต่มันตอบพอเราจมลุยไอ้ปุ๋ยขมายกระห้องได้บานบอกบองเจ้าตีกรงหนุ่มปิงหายดอกทอยตัวเพี้ยขังเล็กนังเพี้ยขังเชิงในประเทศกัมพูชีเจ็บนังตัวดันเสียมบังการนังจมร่มต่อสู้ประโยชน์ประชังมันตอจมลุยนังกองตบยวนนังกองตบได้กิจเจ้าทัชชีอายองคือกองตบระบบสาธารณรัฐประชาธิปไตยกัมพูชีโน่ดำใบไอ้ปุ๋ยเกมีลัตตะเพี้ยโครงการทุนสังเครียมวิชมอเหมือนตายปนเนาะเจนกบาลปราจมลุยโยธีพองได้ดอกตะไพรขมายมันเม่นกุมรีดังน้ำดาวสมบัติโนรามเซฮานุหนึ่งอดีตนิยมรถมันไตรนครงระบบสังคมเรียนนิยมหนึ่งระบบสาธารณรัฐคือโลกเซินสานสมัติเพียประบายยวนขนมกากำจัดกองตบขมายต่อสู้รวมจีมวยหนึ่งการเรียงขังจมลุยปีสหพิบสวีดพองบานมังคอมยวนอาบันชอบนวัตมีนตอลในกองตบระบบครูนกัมพูชีนี่หายชีจำนวนได้แจ้งเชื้อขนมกาประชมมกจีมวยหนึ่งยวนหนุ
อะไรเพียบในการควบคุมจีอันตรายเชียร์ชมพูยุนมุนการเฉลี่ยเปลี่ยนโจกัมพูชีกรองฮานอยบังคอมแปลงออกปีสมัติเพียบดังใบโยเปรียบเลือกสหรัฐอเมริกชมพูตุนเนตน้องจีปรอกระไดลังเวงขางพนัยนโยบายการตูดดาวเกสังคมท่านดังบานจมลุยก่อสร้างประเทศลังเวงปีสหรัฐอเมริกหนึ่งเมาปีตามบรรดาตีพเนียงใช้ประอันตรายเชียร์นี่นี่โกบมนองระบอบยูนเต่าเคาะข้ามมันบานสมรัยมนชนะมาป้อนประมวลโดยเจ็ดสับประบายบางกรองฮานอยตะตุ้ยเตรียมเตียถ่าจำนวยได้ช่วยนุกรันตาจีจำนวยจุจวลปนเนาะและคันดำบงแบบนี้คือปัจจัยการประมาทมวยจำปูโมตนะเพียบระบอบอเมริกได้เกมันอายตะตัวโยบานให้มันไตรสหรัฐอเมริกมันอายเพื่อตามและคันนุบานเลยไม่ดังนำยูนเชื่อประกาศถ่าการเฉลี่ยเปลี่ยนระบอบเกย์นังการบรรทออการกับกัมพูชียูยูเต๋อกองแต่นังเพื่อเอาเกย์ไอ้หม่อมพลิกเจ้าเลยนักนี้เชื่อเหมือนขันยูนยอลนี่คือเขาสละสกามาเพียบจังไรระบอบยูนบันเฟอร์เอาอิโรเลียนเอาปลอกกระไดเพียววบเป็นนิยกรรมการเฟอร์ไอเมียนเพียปลอกกระไดจีมุ้ยสหรัฐอเมริกนู้ได้เกสังคมท่านนังอาจการเมียนล้างเอาเปย์ขังหมกแต่ยังเตี้ยประเจมประเทศเพียชรานังประเทศตะไตโลกมวยจำนวนก็มาประช่างมันเฟอร์สหปฏิบัติการจีมวยยวนได้สหกุมอรบบังคับจำนวนเบี้ยงอาหารปียวนเราซาวแต่ประเทศสุยไอนังประเทศบารังปนนอได้จีประเทศดอลจำนวนหรือปีนี้ต่อติดสหกรมอันตรายจีดตามไปเยอะใกล้ประชุมประจำชั่นนำในมหาสนับบ้านในองค์การสหประชาชาติบ้านสำแดงในการมันตัวสกอร์ทัพิบาลได้เลือกบรรทบดอยยวนหลายโดยตะเวงมุนดำบงเพชรตัวสกอร์ทัพิบาลขมายกระหอบระหว่างกัมพูชีประชาธิปไตยบรรทบเมาส์กระทิบาลบังการทัพิบาลจำลองในชั่นนำมาป้อนตำบลอยกลายสปีหาทารทัพิบาลไตรเพียกี้ในรัฐบาลจำลองในกัมพูชีประชาธิปไตยรวมขมายกระหอบหนึ่งขมายมันเป็นกรมนิปีกรมเตียดได้ดักน้ำได้สมัยเซียนุหนึ่งสมัยบวรสิทธาเซินสานรัฐบาลจำลองไตรเพียกีทำไมนี่ก็ตระบาลตัวสกอลการแต่จานลานจานลานนักน้องสมัยประชุมประจำชั้นระบบองค์การสหประชาชาติเราเปยวนหนึ่งบล็อกโซเวียตดันดามกับไอคเนียจิมุยนังรัฐบาลไตรเพียกีนังองค์การสหประชาชาติในชนะมาป้อนประมวลโดยปลายสบายประเทศจำนวนการซับบานตัวสกอร์รัฐบาลจำลองไตรเพียกีได้ดักน้ำได้สำหรับเซฮานุโนนักนองมหาสนบาลประจำชั้นนำในองค์การสหประชาชาติปีดำนอสไรต่อเติบบอร์เตจังปีประเทศกัมพูชีสำเร็จชนะกรมโตรบันการล้างจีลมดัดคือในชนะมาป้อนประมวลโดยเจ็ดสับประบุนมีนเก้าสมุยสำเร็จมาป้อนประมวลโดยแปดสับมีนเก้าสับประปีสำเร็จมาป้อนประมวลโดยแปดสับมวยมีนมวยโดยสำเร็จในชนะมาป้อนประมวลโดยแปดสับปีนำมาป้อนประมวลโดยแปดสับใบสำเร็จกรมโตรล้างดอกมวยโดยแปมสำเร็จตัวหนึ่งการประชังมาไพ่ใบสำเร็จหายในชนะมาป้อนประมวลโดยแปดสับบุญประเทศจำนวนมวยโดยดับบานบอชนาทอายุนดอกจันปิดประเทศกัมพูชีโดยชนะพอลิบาดอทอมเทนวัตถีกรองฮานอยขนมการสมัยจัดเฉลี่ยเปลี่ยนกัมพูชีคือเพียบไอ้เก่าระบายยวนปีสะกมอันตรายชีพขนมในตูดหนึ่งในเศรษฐกิจมีอันตรายประเทศขนมกล็อกโซเวียตหนึ่งประเทศอินเดียปนเนาะได้ตัวสกอร์ทัพปีบาตีขนมพนมเปิงได้เลิกมันตบดาวยวนหนุหายคือประเทศเตียงอ้อนี่อันหายได้บ้านพอดาวจิมนุ้ยสเตอร์แต่เตียงอ้อดาวยวนระหดดาวชนะมาป้อนประมวลโดยการสมุยจีมวยในการล้างการอำนาจระบบมิเชลโกบาชอสในสหภาพโซเวียตเชื่อประเทศเนเธอร์แลนด์ในการเล็กล้างในตัวสนับทำไมขนมนโยบายกาบอร์เตโซเวียตยูนมันเต้าตัวรองในการเก็บสังกัดไอ้ดอกกองตบเฉลี่ยเปลี่ยนเตียงออสเซนปีการเปิดจีตีบอมพอดในชนะมาป้อนประมวลโดยการสมุยบรรทบปีการล้มระเลียในระบบคอมมิวนิสต์ในอรอบขังการหนึ่งในสหภาพโซเวียตบอกกันดับได้ในนโยบายกาตูระบบอันเดอร์ประเทศเนเธอร์แลนด์โรนัลด์เรแกนได้เจนปีคณะปะสาธารณรัฐนีตัวสวัสดิ์ชนะ8สับหนูรวมหนังการบรรจบจำนวนเศรษฐกิจโซเวียตบอลยูนพองหนูยูนมันเต้าแก่บังคับเอาตัวโยกนภายในการสั้นเถียบมวยเรียบจำลางโดยองค์การสหประชาชาติได้นำตะโรกาบอชนาทโดยเสรีหนังการบังการรัฐบาลไอกรีมวยในกัมพูชีโยงตามการปรองเปรียงสันติสัญญาที่กรองปารีสมาภายใบตุลาชนะมาป้อนตำบูรอยกาสับมวยได้มีประเทศจีนดังลือเจ้าฮัตเลไคจำนวนบับประมัยประเทศหายส่งใบแต่กล้าการเฉลี่ยเปลี่ยนกระดอยได้เคยพอวิบากจีอันตรายชีวิตในการสำหรับเจ็ดระบบครูนเมดักนำยวนในแต่เมียนเพลารกเจาะเจนจีนิงเกสมอเมียนเพียบอับเชียกระดข้างนำนอสไรนโยบายมวยได้เตะตรงนั่งกรมขมายต่อสู้เหมือนเมนกลมนี่โดยมันเอาเมียนกรมขมายกระหอมโจลีหล่อมสมาคมในประชาชาติอาเซียนในฮาการ์ทาอาเซียนเนียเปนุเมียนจำนวนประมวยประเทศรวมจีมวยสหรัฐอเมริกยอสรอบจำปุ๊กสมใดนี่
ปนใต้จมพูเชนเวงได้ปังป้ายเลยประเทศเซียมได้เชียร์สมาชิกอาเซียนพองได้นู่ขนมกาช่วยดักจิ้งจุนเครื่องอาวุธต่ออีกไม่กระหอบนู่ฉบับเชียร์ประกาศเป็นพร้อมตัวโยกในสำนักนู่หลายนี่เชียร์ชมรุ่ยยศต่อซากเซนเตียร์ระบอยวนตามตัวชนะระบอเนวิเพียนโยบายประเจมประเทศวิเชียร์กาฉบับนักต่อไฮท่านี่คือปัจจัยตัวชนะระบอไม่ดักน้อมกรองฮานอยโยงตามอดีตมันตรายวนกรมนิชโมปุยติงบานอ้อยดังท่าสำนักนี้คือปัจจัยตระบานชนะดาวรัฐมนตรีกาปีเจียยวนโวเวียงหยับในชนะมาป้อนตมุโรยไปสติผลตายชนะดังนำยวนมันชื่อโยกวิธีเซนตะเวงบาทสุสใดประเมินในสราบจุขมาปอชิติมิตรัยเมตีประวัติศาสตร์ได้จองกรองสราชีวเรียบเรียงดาวชมบาทมีชวนร้านหนึ่งประครูจากอธิการวัดได้กำปองตะรวนนาซารอดอเมริกและชมบาทบานเลิกยุคมอกชมเรียบจูนสดายอมปีดำหนักเปลี่ยนยวนสระเลือกดาซอขมาในปีนี้ส่งปะแต่ปนัสสันส่งลุงเนี่ยโรงจำสนับเพียบบรรจบในสัปดาห์คราวจะเพียบบรรจบให้กระทรวงมันเชี่ยพองนายทหารลุงเนี่ยคอมพลีทหนึ่งบรรโตในที่ประวัติศาสตร์ได้ชมบาทมีชวนราบานจองกรองสายชิวตีไอกระซาประวัติศาสตร์บอกเนี่ยปลายบันเด็ดอ่อนระจีกระดูจีอารมกระทาบอกสมัยนรมเสนุหนึ่งเนี่ยประวัติศาสตร์ประวัติตู้บอกขมายืนกาปีตัวสวัสดิ์ชนะห้าซับหกซับหนึ่งชนะเจ็ดซับยุกเมาฉลบใบบรรจุจีไอกระซาประวัติศาสตร์นำใบอ้อยไปเม็ดเนี่ยสราบจุขมาโตบานดังอมปีกาเป็ดในปัญหาการบัดบองตึกใดหรือก่อปฏิกรรมปิจิมันมีการบัดบองตึกใดอย่างนั้นคือทานเลือกเอาไว้ที่การชกมันจางในตัดทับเพียบหนึ่งสัญญาโนมัติในการเปิดดำใบจากการเปิดเพียบเต่าหนึ่งเอาไว้ได้ลูกนิยมรำไตรหุ่นไซน์ลูกบานเลิกการปิดงานที่ประมุ่นใครใส่หาชนะปีปอนดับใบนกนองรัศพีอริยะเปเชียงปราโมงโดยมีการชอยชลองจอดสัวปีสมาชิกเนี่ยดำนางเรียหรือก่อองการสังคมสีเวลนานุนี่คือจำนวนมวยแต่วัตถุขมาตอนเลิกยุคเมาขนมกาเปรียบเทียบสไฟโรคนกาเป็ดชี้เชียงการฟื้นนโยบายประชิดไปทับบ่มบะแต่ขมายมาค้างเลิกแต่ขมายมาค้างแต่บังหายทันนี่มันเม่นจะไอกระเพียบชีดในกาจองกระซาบในชีดระบอกครูนกมอยบัดบองถึงออกนี้เชี่ยเวียงกาบ่มร้านเอาในเนียกาในโยบายบ่อเต้นลำใบแต่พอประโยชน์ในปะปู่มวยกรมหนึ่งบ่มบันยุคขมายดอกไตเตียนชีสเต้าได้ชี้กาฟื้นยึงบะใบขมิ้นกาไอกระเพียบขณีได้หลายเดตการประวัติศาสตร์บานบรรซอตุกเนากรมหอคอชกงหรือกอบานบรรซอตุกเนาอาไว้จีเพียบตรำเต้าแดกากาตอวานึงเหมือนจังเอาคืนขมายรลดเรียได้ซาแต่ขมายบำพลายขมายขณีไอนุคือกุชุขมาตอหนึ่งเลิกยกเนากาสายเชียวเนตีประวัติศาสตร์เตียโตกันนึงโบราณเพียบปฐพตายเพียบไอกระเพียบประบอกปฏิกรรมปจีนำใบบังหันทาเปเวเลียได้ขมายเต้าแจสลายขณีกาปีขณีบำราพอประโยชน์ขณีดำใบจีดยืนเตียงออกขณีชมบัตมีชวนราสมอ่อนกายกรบเหลียสมออกกุลจากอัตบัตจำแนกดังตูเต๋อได้โลกในนิ่งเติบแต่บานสตับเนียเปนี้สมสเลตเตอร์มิสันเนียไงสายสมโลกในนิ่งรงจ้ำตามดันสตับเนื้อผีบรรจบจีบรรโตเนียตีตัวสนะเนื่องมาเตะผู้รอดขมายจากสำหรับจงมาจับในการปฏิบัติไซด์ระบอบวิชุขมาปอนิทไงนี้โลกในนิ่งเดบันสตับเนื้อเนตีตัวสนะหนึ่งมาเตะผู้รอดขมายสไดยังปีปะเดวอดจากสำหรับในที่นี้สู่ดังด้าโดยโลกสุวรรณทีแต่การโลกวัจนะดิฉันได้สมอารมณ์ในนิ่งกันยาตามดันสตับดูตาเตอร์ขยมบาทสุวรรณทีสมจุ่มเรียบสู้ประยมเนี่ยสตับวิชุขมาปอแต่ขนงนังไกรโปรตีแตงอ๋อจิตติกรบราบานบาทสำหรับตัวสนะมาเตะโปรดขมายในทางไงนี้ยิ่งขยมหนึ่งเลือกยกในประเทศบัดทำไมมุ่ยเดียดหายคือปะในวันบัดสำหรับเวคมันตะโจมักถกะเบาสลายจุ่มเวนตะนังประเทศบัดบ่อยเยิ้งคือโลกวัจนะโลกวัจนะคือเชียร์ปวดขมายรุนในประเทศบังบัดจิตดำบ้องโสมจำเรียบสู้โลกวัจนะบัดบัดโสมจำเรียบสู้ลุงสวรรค์ตะทีหนึ่งโสมจำเรียบสู้มันแอบสุดาปิจุขมายปกถึงออกคณิยจิตินนักระลึกบัดโลกวัจนะใครนี่ยืนหนึ่งพิพิษสากเนี่ยจุ่มเวนตะนังประเทศบัดบ่อยเยิ้งคือปะในวันบัดจึงดังไฮทากราวปีมนุษย์โลกหนึ่งជាសេដ្ឋកិច្ចកម្ពុជានឹងមកនៅពេលដែលលទ្ធិប្រជាធិបតេយ្យត្រូវបានក្រុមគុំនេះផ្ដាច់ការនឹងបានវាយកំទេចចោលដណ្ដើមកម្មអំណាចអញ្ចឹងទៅគេបានសង្កេតឃើញថានៅក្នុងដួងចិត្តនៃប្រជាពលរដ្ឋកម្ពុជាសូម្បីតែពាក្យថាបដិវត្តន៍ហ្នឹងក៏មិនហ៊ានគិតមិនហ៊ានយកមកប្រើនោះផងបាទជាដំបូងនេះខ្ញុំចង់ឲ្យលោកវចនៈជួយបញ្យលលើកឡើងនេះថាតើពាក្យថាបដិវត្តន៍ហ្នឹងមានន័យយ៉ាងដូចម្ដេចបាទបាទ
ปีปฏิวัติยังลือที่จารมาหาพิศาบอดเด็กก็คิดจะจัดปลาคลังได้หากที่เอาไปทำลายจะเหลือปีหนึ่งคลังนะที่มีนโมทนาพิบหนึ่งปลาปีหนึ่งหากได้จมหอได้ริกรีพิปูจิปีมวยคลายขนมหนึ่งขนมสังกุมสังกุมจะตัวสกอลปีหนึ่งคลังนะบารังหาท่าลาเรวุลิชงปัตย์ที่อักษรในขนมสังคมกัมพูชีกลายปีปุกคอมมิวนิสต์มาปราบปีหนึ่งหายสมอยปีหนึ่งอ้อได้การกับสำลับปราบปีปฏิวัติโยกตึกกับสำลับให้เทือกอ้อยขมายหนึ่งอ้อในแดนในรูกลายปีการสำลับมุ่งเน้นการคลายระอามันเห็นแตงหนึ่งปีหนึ่งฟอร์มในเปลี่ยนขยมส่งยุบปีหนึ่งติดตามการยุบดังระบบมนุษย์จิตต่างอ้อในให้ได้ที่บ้านปราบปราบปีหนึ่งที่ยุบมาอ้อยที่มูลคือสัญญาณในปีปฏิวัตินี้ที่มีจำนวนคลาคลาได้ยินเตยเลือกยมันยีที่มูลยีปีนิรุตตะในปีปฏิวัติปีปฏิวัตินั้นมาปีปีลาตังหาท้าเรวอลิชิโอบอกปลายจิตขมายทางการเปิดตลอดจำนวนในขนมวัจนานุกรมสำหรับประสงค์กริจูนัดก็มีเสียได้ทางมาปีปีบาลัยหาท้าปฏิวัติให้ปีสังสกฤตหาท้าปฏิวัติบอกรายมองทางการเมืองตลอดคลิกเลี้ยดจีบิซาลาทาวาฉันยืนอายกำลังนิยมในในปีปฏิวัติฐานคือจีการพลัดโดอย่างชับประหะในระบบสังคมนโยบายปีอัครต์ตึงสังคมนโยบายและออกกบฏใต้ปีปฏิวัตินี้กีอายตราในขนมวิสัยเซนจิตบานดูจีในขนมวิสัยเศรษฐกิจวัฒนธรรมความวิจิตรศักดิ์ประเทศในกติศิลปะละจังฮะท่าปฏิวัติอุตสาหกรรมปฏิวัติกสิกรรมได้ยืมบ้านดังให้ท่าปฏิวัติกสิกรรมนั้นที่หายไปอย่างที่ท่าปฏิวัติใบตองในชั้นนำมาปอนตมบุญลอยสามซับเงียนการปีนังไงบ้างให้ปฏิวัติวัฒนธรรมยืมดูได้ที่ตราในประเทศจันทร์ที่จีการกับสัตว์นำได้ก็ปฏิบัติปฏิวัติวัฒนธรรมหล่อได้ให้มวยจีนเจงปีปฏิวัติวัฒนธรรมที่หายท่าปฏิวัติพนักกับนักนั่งได้ยืมตรากรรมพอดปีปรู้จิตาเตรริจิตาเรียนสูตรนำใบโรคเอาไว้ได้จีนเลื่อนได้มีวัดเติมมุกหล่อเรียนแดกขณะวิจิมีให้ในปีนี้ยิงสมเลือกโยกแต่ในขนมปาริบัตสังคุมในโยบายโยมอนยีตะปนองในขนมในนี้ปฏิวัติคือจิตาลุกบำบัดเจ้าอย่างชัดไอตุใบจีจุนก้าวดอยหังซาหรือการบังโฮชิมในระบบกรุ๊ปโครงสังคุมในโยบายจ้าให้หนึ่งจุมลูกน้อยระบบสังคมนโยบายทำไมมุ้ยได้จิตุเตยเตยบางเทียบจอมตุกสัจจมุนตามใบแอนเมียนเพียบอ้อภาษาหลังกาไก่ปลายกับออกสกงแต่งร้ายแต่ถล่มออกเมียนปีมลมาออกมาปฏิวัติเมียนในเจ้าเมียนในครับหลักโดปีอักระเตยล้อในชนะวิมีนในฉบับล้อใหญ่ปีนี้จะต่อติดติดรวมเมียนกาหลักโดคลาหลักโดหายในแต่อักระก็ได้ในชนะคือมันหายท่าปฏิวัติขนมในนังเกมีนปีปราบใส่ติดในเยื่อในเยื่อในขนมจุ่มมะเขือไอมันบ่าเอาคนลูกวัจนะสำหรับการเลือกล้างจุ่มบนตัวนังสัญญาณในเปียปฏิวัติบ่าจำจังดังท่าตาตำแหน่งตำนองระเวียงปฏิวัตินังอำเภอหังซาสังคมนังเวียยังไม่ได้บ่าในขนมนี้ยังในเยื่อในเยื่อที่หังซาสังคมดำไปเปรียบเทียบจุ่มบนปฏิวัติโดยเฉพาะเยื่อจำบางจังการพลัดพดบ่ามันเรียนการริจมรานจืดเดือนปีอักรอตลอดที่เกิดมันหายปฏิวัติในขนมนี้นิยมจองเลือกเล่าปีอัตนในปีหังซาสังคมนำไปยึดอัดวิถีจมวยนั้นปีปฏิวัติหังซาสังคมมีในใจมวยคือเชียร์ปฏิกรรมจินและขณะทอมจิตเตอร์เนอร์อำเภออายุติท้อในขนมสังคมนำไปวันต่อจีวันรุ่งในระหว่างมนุษย์แต่รุ่งในสังคมนี้ตราแต่มีปฏิกรรมเตือนเดือไว้แต่ผมอายเอจิรุบาที่ห้องดูจิกาบัดบองแกสมัยบัดบองมุกตบบอชีวกรรมแต่ไม่จริงชีวิตในให้การนาจูปัจจัยมันปัญหาออกจากนั้นทางศาสังคมมันกันนะให้รูปพิบคลาคลาได้ที่ผมอายเลือกโยมมาเป็นแจ้งในทางศาสังคมเดี๋ยวมีเห็นทางศาสังคมมันเหมือนจิปาริวัตินะครับได้พิอาจิปภพน้อมแต่ดาวปาริวัตได้บาสันจิมีการรีบจอมกับกู้มีกรรมวิธีตุตกรจะมาหลอกทางศาสังคมอุทิศโดยเชี่ยการเงือบเบาก็ประกาศรัฐประหารนั่นก็จะทางศาสังคมนะยิงมือเต๋อการเบาเบาคลาสกรอนแต่ดำไปเตียนตีปฏิกรรมเงาไว้แต่อาจจะติดต่อพนักงานตัวปัตย์ที่เอาเตียนตีประกาศชี้ประป
อนสังคมในยุบายมวยทำไมเด็กที่รู้เนื้อขนมปอนสังคมในยุบายจังนั่นก็ได้ก็ได้ท่านเอามิตรกาไก่ลงอ่อนนั่นจีการบาบอรู้ก็จีกบกรรมไปเลยก็ถ้าถึงอ่อนนั่นอาจีประพบในปัจจุบันนั้นโดยเฉพาะยิ่งตรึงแย่เอาบ้าข้องนี้อัมพีปีหังซาสังคมหนึ่งหังซาบุกุลนะหังซาสังคมคือจีเลขาสมบัติละอ่อนเองก็ปัจจัยหังซาบุกุลจีเลขาสมบัติอวิชญ์ได้เตรียมแต่ปัจจัยเอาเลยขนมสังคมได้เตรียมแต่จีวิ่งคือที่ฮอตหังซาบุกุลโดยจีหังซาในขนมครูซาในกาบีตอบปฏิปุนโกนจีน้ำโดยจีอัมพีหังซาในขนมองกับเพียบทวีการีจีน้ำตะเทียนหรือก็ใจวายทวีบาปกรรมก่อเมื่อหังตังซาสกุมได้ไปบาดบอรถจุนหรือบาดบอคือยินยูนเอาไว้เซ็งเซ็งยินบกปัดนี่ก็มีการคือหังซาหรือคนจีบกคนนี้เองนั้นนั้นก็เชื่อเมื่อหังซาได้เมื่อหังซาได้ไปได้จับเจ้าบาดนะนั้นก็ไว้ตอบต่อแทนนี่เองเช่นนั้นละจีดามละมีเรื่องจราดหังซาบกคนนั้นได้สกุมเตอร์แต่จีวิ่งเตอร์แต่บกปัดจีริเซ็งคือจับบาดหรือบอรถเตอร์แต่บกปัดหังซาบกคนนั้นไอ้บาดบาดไอ้การออกมาตอนนั้นวิชลองติดตามไปเนี่ยการอบรมการสอบสายกันจีนะครับไอ้ที่ยังไม่หมดมือหังซาสังคมไปแต่ยังมันอาจจะรู้บางตัวโดยประเทศคลาสกิตเพอร์ฉบับนำไปกาพีนำไปที่นี่หังซาสังคมที่เขาดูกินในประเทศบารังในขนมเมตตาเมตราที่สามสิบรัมในฉบับสถิมนุษย์มีใจอย่างจะมาถากาลนะรอบอำนาจรุมลูกมุ่ยภายในในสังคมหรือก่อสังคมจังมูลโดยเฉพาะกบกามคือจีสึกดอกสึกระบบสังคมนั้นขนมกาตินตีออยมีนกาไก่ไตรออยมีนกากรุบสถิมุนอันนั้นเป็นตราที่สามสิบสามในฉบับสถิมุนระบบมารังและมีนตั้งปีชนะมาปอนต์ต่อไปรอยจีงเมาบัดกีกรุบเทินจังเลยสังคมโดยเฉพาะฉบับมีนเทนี้หังซาสังคมโดยเฉพาะที่จำบัญญัติหังซาสังคมระบบมนุษย์เราแต่เทนี้อายุชีวิตสังคมออยบ้านทัดเทแต่ตามกระดกรอมสัตยานุมัติยื่งมันอาจีรู้ที่หังสาสกุลปรุวิจิตรปฏิกรรมหรือก่อท่าจีจำลายเตือนนึงประปอนยุติทอหรือประปอนตลากาการน้าประปอนยุติทอมีนกุลวิบัติหังสาสกุลกลายพลังที่หอโดยนปฏิกรรมปิจิตรที่หอฉบับตะวันกาเอิบออกได้คลีกราวลูกทิพธาจีสัมปตินได้คลีจีดาวเพื่อเอาปิจิปรถมัดมองได้คลีจีกรรมสิทธขนงการประกอบอาชีพกรรมระบกวัดโดยเฉพาะการกดบัตรบ้องกดทีมที่ตามระยะประปอนยุติทอดอประปอนยุติทอเหมือนดอสไรยึดเตยจีอายุติทอแต่เว้นเป็นต้องยึดตุ๊กเตยจีหังซาหังซาระบีบนุ่งห้อยจีหายท่าหังซาสกุลปุ่มอาจเก่าตัวบาเตหังซาสกุลที่มันเตยเก่าตัวแรงชาตัวเตยเว้นเตยเธอจะบับกาปีสังกุลนึกบ่าวสังกุลนึกสลังเลือดที่ปุ่มเกี่ยวกับไตนึกกระลุกสีมนุษย์เตยแต่เว้นจะบับกาปีหังซาสกุลนึกบ่าวจังมาขยมจับกลายนึกสมสมบัติบุกจ่อติดกำไปมนต์หนึ่งยีตุเนตตำน้องเตยหนึ่งปีปานิวัตปีพูขยมลือประทินคณะปะประช้างหรืออนุประทินคณะปะประช้างก่อนยีท้าจีเรียนของเปือหังซาก็แต่อักก่อนอักเจียหังซานั้นหังซาไปเด็กมาให้ก่อนจองสมัยหังซาสังคมนะปีพูก็อักเมียนหามจีเรียนเปือหังซาได้ที่ชลูคณีตามกาบาบอรถยนต์บกคณีหรือก่อนตัวจากเปือยนบกคณีก็อักเมียนเยียบัดอันว่าได้ก่อนเปือหามเกย์ทำมันอักเมียนหังซาอักจีเจคณีกันนะจีมอเตอร์จีนานบกคณียิงจีเจคณีมาร์ตนั้นปัวครูธนาในอาเมื่อคืนที่อาจจะจ่อจ่าที่ไอ้เจ้าในเจ้าเนี่ยเป็นน้อยแต่ปัปปทอสันต์นี่เตยจ่อจ่าสันต์นี่นี่เดี๋ยวไปเชี่ยวเรื่องเปลือยหังซาก็มาแต่อาหังซาสังคมนี่ยังเหมือนอาจแต่กระตุกบาปในกระดาษกระตุกหังซาสังคมโดยจิตกระตุกรุนจมองต่อถึงห้ามระบบสังคมจังหวัดมันถือไอ้สังคมมันทับถึงห้ามสลับกระนาสังคมสลับและในยุบายก็สลับเตยที่มือนะเป็นเตจิตนั่งหนึ่งบักบองเตจิตโดยเฉพาะเนี่ยในยุบายกูนะเชี่ยวเรื่องการปราบปีนึงอ่อยมีนอันตันไหนจะบาลวงมันติงที่ทางซาตันเต้หนึ่งทางซาสกุ้มข้องคณีบัตรอันเดิมคณีเต้ยังสมบัติคุณประจอบวิ่งให้ขยมเบอร์มอนยี่ตำเนี่ยตำน้องเราเพียงปีทางซาสกุ้มเตือนปีปฏิวัติยังดังทางซาสกุ้มมีอาจีประพบในปฏิวัติได้โดยยิ่งยิ่งมากจังนะบ่าบ่าสัญจรเห็นการหยิบจอมกรรมที่ตกเขียนบนปฏิกรรมปัจจัยทางซาสกุ้มมันเห็นนี้อ่อยมีนการก่อสร้างระบบสังคมในโยบายทำไมเต้จำนายแอดปฏิวัติปฏิวัติคือมีนการถึงนี้ไอ้มีนการนิดจอมก่อสร้างระบบสังคมนโยบายทำไมมวยได้ละอ้อประสาทจริงมันจะได้ข้อสงสัยดังบัดที่เค
ว่าจะน่าจะสำหรับเปียธาปะเดวอดให้นังเปียธาปะตะกรรมเนาะบางยังมือเต้สกามาพิษโดยจีจังอมียงกาพลักโดตตามกาเตรียมตีระบบกรมในมูลในมวยนั้นโดยจะเพียงใจกรมเราตาเปียปีนั้นโดยขณีหรือก็ไปเข้าขณีบ้างที่ปะตะกรรมอัตเตอร์อัตมันแมนที่ปะเดวอดเต้แต่ดึกยมเยจังปะตะกรรมเยจิกับรถมวยตีในตีกับรถตีมวยในกบกับปะตะกรรมคือกรณ์กาสตายมันเตะอยู่บอลหลายปีการมันเป็นจัดหรือกำพังระบักล้วนชีพีซาหรือยิ่งจีรุพีบบักมันเมียนไอเดก็ปัตตาดองตะเตยชีกปะกำมีคลายเตยชีปราบเปลืองซาบักปราบเปลืองซาตุกไอไอมวยเตยอันนั้นเมียนหานั้นมีชนะแต่ฉลองเคลียหายดองกปะกำหายดองกำรัดมวยกปะกำเราบานเตยชีพลูรมล้มสกุลมวยหายมีนในรีบจอมกำปิดไปมวยเทียสเสร็จแล้วนะยกมาจมดูเป็นองค์หายแต่กบกรรมนั้นคลายใจจิตปฏิวัติแต่บาสันจิตกบกรรมหรือกบปฏิกรรมแต่คลายใจจิตกบกรรมนั้นมันเมียนกำปิดเทียไว้มวยสำหรับยกเตยจมดูขนมบอบสังคมจากนั้นเด้ที่มันหายทับปฏิวัติได้บ้างเลยแต่ดำตาปฏิกรรมหรือกบกรรมจังกันหายมีดจะตามกำพังหายกำพังจราตายกำพังระเบียบจังมันจราตายมันเมียนนอมเอาไว้เอาจำได้เนี่ยเรียนออกไปคาดจิตใจปฏิกรรมจีนฉลองกันระเบียบจังจราตองหายได้เคยแต่ปุบบ่อเตยูนนั้นชนิดจำได้เลือกกำพังระบบไปจีบรอดขมายด้วยบ่าลูกวัยชนะจิตกาก็สมก็ยังเคยท่าขณะดักนอมกัมพูชีปัจจุบันนั้นหักใบดูจีคลายนะในสกามาเพียร์ทูปฏิวัตินามุยขนมกาเรบอมระเจงปิกากรุบกรองระบอขณะดักนอมนี่ไอตาลุกมือเคยทาให้ไว้บานที่ขณะดักนอมกัมพูชีปัจจุบันนั้นมีการเผยคลายปุ่ยบรมจุปูธาบะมีนปฏิวัติการล้างนำมีนปัญหาไว้การล้างละครออกมาขยมอาจุลคลาหรือนังติปรัวเนี่ยในยุบายเช่นเนี่ยอยู่บ่ายในขนมคณะปะปะชาตั้งแต่ก่อนมาเรียนสดก่อนจะให้ทำปฏิวัติคือเชี่ยสัญญาณกำหนดละอ่อนญาณกำหนดตุ่มเนื้อสัญญาณกำหนดจิตเรียนก็มันดังเตะตุ่มใบเชี่ยปะเชี่ยผู้รอดเยอะในฉลองกับประกอบกับสำลักอัตราจำนวนกับปะเชี่ยจะปะเชี่ยทำได้แต่บุคคลนี้มีปราบปฏิวัติอ้อยส้อยก็เนี่ยเรียนสดที่จังท่าปฏิวัตินั้นมีสอยโดยทราบปุ่นนั้นสอยเตะมันแม้นจิตติเป็นประกอบเตะแต่ปุ่นนั้นเกี่ยวสุดท้ายโดยฉะนั้นจุปูเนี่ยในยุบายที่สกอร์บานาหรือหนึ่งก็ปฏายยืงในขนมในนี้ยืงดังท้าติดตามบทพิสูจน์กันลองมองติดตามสกรรมอภิปรบเนี่ยตรงเวอร์บอเนี่ยในยุบายขมายได้บานการลากราวการบอลชนาวชนำปีปอนต่อใบเมาส์ยังเคยท้าผู้กระนาปะประชังนั้นออกเงินชันเตะปากกดตุ้มมันเอาเงินปฏิวัติกดตุ้มตัววิ่งมันแม้กระนั้นสมทากระนั้นปะกันนัดนึกที่คลายปฏิวัติที่ปูพรุนั่งเชียนเนี่ยกันนัดปะตาปฏิวัติที่รุมล้มที่ดอเนี่ยดักนอมนั่งเช้งดักเนี่ยดักนอมไม่ได้มีนแผ่นกาได้มีนกูกาได้มีนกรรมอีกที่ทำไมมวยเซ็งได้แก่แก่ปลายกับห้องจ้ะได้การนึกขนมระบบดักนอมจ้ะนั่งเช้งให้จุ่มลูกน้อยกรรมอีกที่ทำไมได้แก่ลมอ้อต้องอ้อให้สังคมนั่งตื่นบุบปิ้งตามฉันเตะระบบกีบรถแต่กีจังบาลรูปปฏิวัติคือชีสสมติพอลระบบสังคมเหมือนมันที่สมติพอลระบบบกุลหรือกบทีนกันนะปานาเตไอขยมมือคืนท่าเนี่ยในยุคปลายทางกันนะปานาทางก็เมียนฉันเตะเหมือนแมงกอดคลาใช่ปีประตูมือขมิ้นเนี่ยนะอาตุกบาลเนื้อกาในปฏิวัติบาลเลยตุ้บใบจีเนี่ยในยุบายข้างคณะปะประชากรครับตุ้บดอยโยงแต่ปิดแล้วในทางคลาดมีการโหชิมนั้นก็กดตุ้บมันมาแน่รู้ที่กระกร้อมในสังคมปุปฏิวัติในปฏิกรรมปะเชียนั้นเดี๋ยวหนึ่งการจังที่ปัญหาได้คลีได้ยืนอ่านหาคาถาปฏิวัติได้คลี
เนี่ยปฏิวัติในที่มันแม้นที่ปฏิวัติเศรษฐกิจปฏิวัติเอาไว้เด็กคือที่ปฏิวัติสังคมไปสังคมกรุบกรอบโดยนโยบายโดยเฉพาะยื่นหายท่าปฏิวัติสังคมนโยบายบานให้โดยที่การล้างมีทรมการล้างมีล้างให้ในอเมริกันตะบงบักกาบีสัตว์วันที่ดับบุญกาบีปูเอสปันยอลต์เพื่อนานิคุ้มในอเมริกันตะบงนั้นก็ระบบได้คลีกอย่างไรโดยปฏิกรรมปฏิบัติจะมองช่างให้มันจังออกได้ที่ทุกอาชีพกรรมก็ได้ขอกระหายเนื้อหลายตื้อที่กาบาเบาต่อกาบาเบานั้นมีกรมปัญญวอนยกตรึกได้แต่อันวัดนำไปจุดรู้ระบบจ้ะโดยฉะนั้นที่คลายแต่จะปฏิวัติแต่ที่หายท่าปฏิวัติได้ที่พิพรูวิมีประพบเจนปีตุ่มว่าได้ที่นะไอ้เลิกปฏิกรรมปัจจัยนั้นเนี่ยนโยบายโยนนะเรื่องท่าปัญหาได้ที่นั้นคือเหมือนมีเนี่ยนะต่อสลายบางที่ต่อสลายมันรู้ใจปากขมิ้นปฏิวัติพิพรูรัฐที่ป่านั้นได้รบจมูกชมุนแต่ทุกสัปดาห์ได้ทุกดีเอาชมุนนั้นชมุนยุลท้ารับท่าที่มาแล้วสอบจะบังเนี่ยให้รับท่าที่มารอทั้งไงนั้นตัวใบก่อนมันสอบจะก่อนสำลักไปจีบรอนนั้นเอาตัวสกอตท่ารับท่ามาบอกก่อนรับนายมาคัดสอบจะบังดอยมีนขณะปะไปช่างนั้นช่วยขบดอหายหอมท้าเราบอมดักมอมสับไงทั้งสองจอบได้โดยเช่นเนี่ยการนักกันยืงคลายเตยจีสอบจะบังในขนมปอนตระยังหายยืมมันอาจจะตียกได้มาวิ่งได้รับทานบาลนั้นรับนายนั้นพอดาวจะเอาปูชมวยปูกรงผมไอกระจุนนั่นเองดูใช้ไปที่ปูรับมันอาจมีต่อมนอสไลมาในปัญหาได้คลีนานมีนี่ต่อมันอาจมีต่อสไลมาต่อมนอได้คลีดีนังการมีคลายได้จิตต่อมพบในปฏิวัติได้คลีที่มันดูใช่ตู้ใบขณะปะไปช่างคอมอย่างไม่มีกรอนแต่เป็นลายเปลือยนั่งไปเวตเวตเป็นไงอาดับไปเอาเปลือยนั่งอยู่เตยอยู่เตยเอาอันตาบอกเวตก็ที่กรมกุลนึกโจลเมาชีวิตเอาเชี่ยแต่รองมาเนี่ยจะตามจุ่มนู้นจะหายทับมันตู้ไปจีสานมันจีเตยจริงจังขนมในนั่งจริงจังแต่เนี่ยดูปลายช่างขนาดต่อไปช่างก็เธอนั่งมาโลกวันนี้บ้านเลือกลางทางคณะปะประชังนั้นคือบ้านตุบกัดมันออมีนปะในวัดกัดหลังเตทางอำเภอหังซาคือมันแมนเจียตุสนะหรือก็โกนโยบายระบอบคณะปะสังสุจิตนุเตให้ปัตย์ยืมมือเคยทางคณะปะสังสุจิตนั้นคือทั่วนโยบายจองออมีนพลัดดูสังกุมไอ้บ้านจองออมีนการพลัดดูสังกุมช่วยให้ดูไว้บ้านที่คณะปะประชังนั้นเธอการตุบกัดมันเอาเมียนในปฏิวัติการไล่หรือมวยก็กอดคลายทานไปได้เมียนปฏิวัติเต้หนึ่งอาจเพื่อเอาบัญชีบรอดหนึ่งหรือก็เนี่ยได้เงือบไล่ประชุมจังเมียนการพลัดดูเมียนตุกจบกุบจิบะเองใช่ไหมที่ทำพลัดดูแต่เจ๊เราจะกระดาษสังครูจิตยิ่งท่าเอาเมียนการพลัดดูนั้นเราบอกกอดกอดยูในเซนบัญชีบรอดบัญชีบรอดยูในทำพลัดดูนั้นเหมือนเมียนพลัดดูเนี่ยดักน้อมคนน้องเต้ที่พลัดดูเราบอกดักน้อมระบบมันแม่นมนุษย์ที่สำคัญมนุษย์ตัวใบคนแฟนไอ้ซอมอย่างซีกำสำคัญเลยแต่ได้ก็ไปหาได้ก็ไปหาสำคัญโดดมิดตั้งหนอกเพื่อไม่เอาอาจลุกใจซอมในยาเราได้สัมปทานเอาบุญยังบ้านเราตีห้องนะซอมในยาเอาทีการสมบูรณ์ชนะไม่ตายเนี่ยดังน้องกองกราอีหลังเฮียนเตอร์ลุกจะเอากองตรานั่นที่ใจซอมในยานั่งโยดได้มาที่ปรับไปที่อันนั้นสำคัญที่เราปฏิบัติอุปมาท้าก้อนแบบนี้การพลัดโดดูกระนาปะสังกูจิตจุลหรือว่าเมปะกระนาปะจิตจุลกดจุลเข้าปีกระนาปีจีบรอดนั้นก็ท้าเอามีการพลัดโดมาในท้ากดลายกันนายจินดูกระนาปะกระปุกกันนายหนึ่งมาดองให้กระนาปะกันนายคลายจิตกระนาปะไปช่างไปไอ้กดมันอาจติดเนี้ยมันอาจจะลุกกระสันยาจิมุนกรมจิมุนมาในปีพุ่งเราท้าปีบาลมุนสลบจับรอบท่าปีบาลกระไรเตยจุดนู้ดดอยอาหังซาดอยกาบอชนาวโดยเฉพาะยื่นเหมือนไอ้เตยลุกไปจันยาบาลได้โดยเฉพาะปัญหาได้คลิกก็เหมือนไอ้ดอกสไลบาลไหนที่พอรถในชุดตุกสาวมีตะการมันตระได้ปัญหาได้คลิกนั่นมีจิตเหมือนเรียนเนี่ยไอ้บัตรออกได้คลิกออกชีวิตกรรมเนี่ยออกชีวิตครับออกชีวิตด้วยก้อนในเยื่อจังไม่ไม่นั่นโดยเฉพาะดอกสไลมันบาลเนี่ยเขาเนี่ยไรนั่นก้อนก้อนในเยื่อปีหังซาก้อนในเยื่อปีพลาปโดนั่นเหมือนออกอัตเตยระบาดีปีหังซาสมกุ้มก้อนเหมือนไอ้ตื่นตุบสกัดมาเลยที่มีเนี่ยนะกูมาทุบใบปะอันจบไปเลื่อมเองก็มันอาจตุบสกัดทำทางสังคมมันตุบใบมันสำหรับกีตึงอ่อนนั่งเกาะปัดอาจลุกทางสังคมมาเลยพวกคนมันนี่นั่งดังหน้าเรื่องนั่งติดปูยื่นเนียนปัญหาเรื่องนั่งเวกาเดินสำโลดกาปีปูก็มันนี่เดินต่อสู้ขนมเปรย์เหมือนตอนเมียนนายกันมาเดินสำโลดนั่งกอดคือเนี่ยนะทางเหมือนเตยสังคมมียุ่งเตยมันกราบกสิกรเดินสำโลดนั่งมันสำหรับกีมันเคยไปทางซานั่งเวียบัดตึ๊ดตะลางทมเตยทมเตยปีกีปูรอดรถจูเปรย์คือปฏิวัติจมูกของกรมเนียมน้องและมีการทุนเดินมอเตอร์โดยใช้ขยมอาจอย่างไรการหันซาสุกุมขมิ้นปะอันนาอาจบำบัดมาเลยมันอา
ับบ้านนี่มันอาจจะเรียนบ้านนี่แต่บ้านดำไปประบาดทางซ้ายกุ้มเตยแต่ดอกซ้ายไปไงฮะกุ้มเลยบ้านมันอาจจะเตยโยกับเลือดตึกจุ้งท่าโยได้เกี่ยหายจุ้งสำหรับเกี่ยหายบ้านทางซ้ายบ้านนี่สำหรับสายบ้านทางซ้ายกุ้มคือยังเตยสายเชื่อรอหรือกุ้งตบหัวมีตาทางซ้ายกุ้มการผ่อนเลยการมอบติดตัวปอนนั่งอายุติดทองคือตัวปอนนั่งอายุติดทองไม่เต้นสำหรับกุ้มมีบ้านไอ้ให้ไปยืมตัวปอนนั่งอายุติดทองแต่ได้ปอนตุลาการอายุติดทองแต่ได้เติมลูกอยู่ได้คลีหายติดต่อว่าให้ติดกิบรถเลยจังจะได้หลอดให้ตัวยืนยงๆกับเลือกบังกีรับที่ก็อัดบังได้ทำซานนั่งเป็นติดต่อหลอดการกดการจ่ายเมื่อต่อกิจคือสิ่งใดชี้ชัดตัวปกิบมาลูกว่าจะน่ะยุคบานลือสมใดใจปิดหน้าดักนอมการบุจีจีบใจลูกในยุรันใจหุ่นสายนั่งทาบัดซึ่งจิมมีนปะในวัดนามวยหลุดมุ้นกอดหลุดลายนั่งทาปะในวัดปออย่างใจไอ้การลายกอดหนึ่งปลาอ้อทันทีระบบการบุจีดำไปตุบสกัดโครงการกาปีรถทอมหนึ่งเอาไปแต่กอดต่างจัดนี่แต่ลูกว่าจะน่ะเมื่อเคยทาบัดสังคมในใต้ปุจีเรียรองตุกปีปัญหาเรื่องออกจากไดทลีผิดไปก็จะแต่บรรทออการล้างไอ้ผิดบาดยุติทอปูปกลุยในแต่เมียนจังลงวันจะนั่งมือเคยท่าอาไว้จะได้จัดการต่างเชื่อระบบลงในยุโรปรัฐมนตรีฮุนเซนนั่งไอ้หนึ่งตุ๊บสกัดปฏิวัติบางยิ่งส่วนหมดท่านหนึ่งไอ้การล้างถึงจบแต่ลงฮุนเซนไอ้หนึ่งตุ๊บสกัดปฏิวัติทั้งบ้านได้ปะอันนี้ตัวไอ้นี่บางยิ่งสูงชลายผัวลงฮุนเซนนั่งกวนบ้านไหนกันนั่งได้ทราบปฏิวัติการติดตามกรมหลวงคนซ้ายจิตกรมปุกกรมนี้ได้ต่อสู้ในขนมไทยกดเพื่อปฏิวัติชนะปะระบกกวดได้โฮจิมินประกาศเอาหนึ่งปะในปฏิกรรมปฏิเสธชมูทักชนะปะปล่อยที่ปฏิวัติขมายที่มีที่ปฏิวัติในขนมนั้นปุ่นนั่นไงเด็กที่เป็นปฏิวัติโดยเฉพาะปุ่นนั้นการแจ้งที่ปฏิวัติอดอมแต่บานเจจุ่มเนี่ยมาการนักปุ่นนั้นคลายปฏิวัติมวยเทียบนายรุ่งกอดใจปัญหาเหมือนแม่นสำคัญเลยเนี่ยเรื่องการนักหายคลายปฏิวัติคือการยึดกันนายนั้นกรุบกรองติดตามกระดกรอมระบบสังคมหรือเด็กการนายกรุบกรองมันซ้อมซ้อมมันตรำตรายติดตามสัจฉานุมาตรระบบสังคมโดยการละมัธาวิการเตจิปัติวิตกรรมติดขนมปังเนี่ยน้ากระดอยเนี่ยน้ากระดอยผู้มูลทุนยุ่งกระดอยผู้เมื่อกงมันนี่ยุ่งกระดอยเนี่ยน้ากระดอยแต่ดักน้อมประเทศเตลตัวผู้ปฏิวิตกรรมติดขนมเนี่ยนั้นชี้มันชูปฏิวัติลูกคนสายก่อนการเจงที่นั่นของเจงที่ก่อนเหมือนชนิดออกการปราบปรามปฏิบัติกรรมในขนมหรือความปุ๋ยเนี่ยดักน้อมในขนมจะนอนสังกุมเรียนยุ่มนั่งจะนอนสาธินารถขมายนั่งนำไปชนะเลือปุ๋ยนั่งมันแจ้งคือปฏิวัติในขนมเปรย์นั่งไอ้ก่อนทรมกัดปุ๋ยก่อนนั่งทรมอย่างกัดเพลย์บอกพลายดักกรอบตู้ประดักสปินประดักไอหรือความปุ๋ยระบอบปูเนี่ยกันนะเนี่ยดูทีนี้ก่อนการก่อนในกรงเตยนั่งก่อนคือไอ้หนุ่มคือการบอกพลายจีบพ้องตามปึ๊บเนี่ยดักน้อมสมัยนุ่มมีนและชนะยุติทว่าจีบอุกมันนี่แต่กันนะในสมัยเนี่ยนะการนกสาวนิสกรรมขมายออกมีตบปากเมื่อไรเลยชูคลังเมนเต็ดไอ้ก่อนในยีท่าบาสันจีมีปะเดวอนแต่ก่อนหายปอนั่งยมอยู่ที่ปอนั่งทำปฏิบัติก่อนจองทำปะเดวอนเลยระบีบโบแดลปูอาอาราบในตุนิเซียมันอาราบในทวีปอเมริกาแอฟริกาจึงก็จองทางจึงก็ตั้งก็ตั้งโดยที่นี่ได้ปฏิวัติที่ทำปฏิวัติคือดำใบเตรโรคสัตว์ใบลอให้สังคมที่จองบ้านในรูปจองบ้านเอามีชีวิตสังคมที่ต่อติดติดมามันมีปฏิวัติคือบิดท็อปหนึ่งหามสังคมนั้นสลับสุดท้ายยิงติดตุ๊กระบีบใหม่ยิงโยกับเลือดบังตุ๊กบังตุ๊กก็วิสลับโดยที่นี่มามันมีปฏิวัติก็วิสลับโดยที่นี่ยิ่งก็จะปนนั่งเอาเบ็ดบานให้เอารวมมาจัดอารมณ์นั้นผู้คนมันนี่ดังจริงยืงแต่เพียรยืงจิตผู้เสด็จยืงดังแต่จริงผู้คนมันนี่คือผู้คนมันนี่ชอบคือปฏิวัติในขนมเปรย์อันนี้มันคือปฏิวัติในขนมเปรย์การน้องนี่นำเพื่ออายุที่ทอนในขนมสังคมได้ที่กระปุกกันนักครั้งหรือบุญอย่างไรมีเมียนเหมือนแม่เอาเมียนยืนแม่นผู้นั้นยิ่งถ้ามีเมียนอายุที่ทอนบางทีคือปฏิวัติต่อสู้ไอจีดิเซนเซ็ตผู้นั้นคือปฏิวัตินั้นซุ่มถากาจีบุญนั้นยุ่นนั้นจันผู้คนมันนี่จีบผัวผู้ได้มีตีนยุ่มผู้นั้นจีบผู้นั้นถากพี่นยุ่มเดียดใช่ไหมมีเมียนเลี้ยงกันนะกระบอกชีพเดียดเหมือนแม่ปฏิวัติมันคือครไอ้บ้านเลยนั้นปัญหาได้คลิกมุนก็ตอบปัญหาไอ้ยิ่งบอสไลรู้ยิ่งบอสไลไม่รู้ปัญหาบอสไลตุไปประธานบ้านมุ่งทำไมดูยมใหญ่ทหารมาเจ็บเราตาใบขมุนการล้างจ้องแต่ลุกแต่จ้องยานลุกออกมาได้ดูประธานบ้านมุ่งชอบจะแบบ
จ้าฮัตเลขาหรือเกิดปรุงปรีงมึงมุ้ยเอาได้สัมผัสเต็มที่แล้วไหนเราทานมามุ้ยลายมาดอกมีนปะดีวัดมาดอกจังลูกกระดังบ้านตอนแต่มีนปะดีวัดหรือมีนรับปะหาไอ้มุ้ยดับไปกัดจีรำนายมุ้ยทำไมบ้านอาจึงลุ่มมีนซึ่งลุ่มกันสัญญาบ้านการนั้นลุ่มกันสัญญาบ้านดำนอสไรไปหาได้คลีนจะปูปีบรอดขมายจะปูหังซาสังกุกยึดดำนอสไรบ้านบ้านเอามีนไปให้โดยเฉพาะเนี่ยได้ยี่การตะครั้งยี่ปัญหาหนึ่งกดคลายสมาวรบกรุนกอดสมาวรบกรุนกอดกอดคือชีปะดีวัดยังไงกฎการเจงเปลี่ยนนั้นมาหาเลยมันกฎขาดจะมาเอารวมไอ้ขนาดไหนนี้ถ้ามันจังที่ดำไปกับออนเนียนปฏิวัติเนียนมาอย่างไอ้เกมอันอยู่ไอ้ตะกตุกเต้ดอกสไลมูลหายบอกทีถ้ามีการมาปิดไอ้มาปิดการหรือบอกได้ที่การมาปิดไอ้ที่การมาปิดปัญหาออนไอ้ที่ปัญหาอันดับอันดับมาเว้ปัญหาบกุลปาริธาปัญหาปกระลุยแต่ยังนั่งได้แต่ต้องใส่ทบทบมันแม้เรื่องกระไปกระป๋องด้วยลูกปั๊บมันลงมาปะทอซ้อมแต่นี้ได้ก้อนนี้ยิ่งเต้ปั๊บเรื่องมันเรื่องกระไปกระป๋องเนี่ยเรื่องแต่ทบทบแต่เรื่องการเจอหันซาสังกุมแต่ยังแต่ดอกสายต้องมีทบผู้ตึกแผนเจอรอทั้งไงเจอรู้ในเลื่อนนั่นไงบางยังแต่ดอกกระเปียกที่หายเจอรู้ระเบียบไม่ให้บางทีดังครูแต่กีสลับสบายที่คลายแอบปั่นกีได้หรืออะไรนั่นจริงแต่กึศเมื่อหรืออ่อนนั่นไงที่มันรู้ด้วยคณิตศาสตร์แล้วเอาลูกคนสารได้ลูกซ้อมอย่างซีเตอร์เธอเธอจะตัววิสนาด้วยเนี่ยบัตรได้คลีเป็นกระดองเมื่อเลยเนี่ยบัตรได้คลีมังกุยไหลบีมินลูกคนสารลูกซ้อมอย่างซีกระดองเป็นมือเนี่ยนาชื่อจับลูกนี้เนี่ยตาก่อนจะชื่อจับไอ้ลูกคนสารหนึ่งลูกซ้อมอย่างซีแต่บัตรได้คลีนั่งเก็บก่อนจะชื่อจับออกมาเป็นก่อนชื่อจับจีนปฏิบัติรอนลงที่เทียบก่อนโดนสับโลกจีนปฏิบัติรอนที่ลูกจิตกาทอมมาได้มันรู้ยึดเจตเจตกึศจังบางยึงบางดังท้าจ่าชี้จับเราบอกเก๋มีปัญหาให้การชี้จับพอยึงปัญหามันรู้ยึดเจตบางเกิดการรู้ในตัวเนี่ยบ่าจึงบางยี่ปีปีรอดขมายบ่าจังถือปฏิบัติดำใบอมีในสังคมมวยยุติธรรมสังคมมวยสะอาดอ้อมยังเคยท่าเอาไว้ในโลกหลายนั่งคือปีรอดนั่งตระประชมตีมวยจีมวยนั่งเนี่ยดักนอมรัฐบาลการนายปัจจุบันตีปีอาจตระประชมตัวนั่งเนี่ยมีลุยในต้นได้ละบานสุดกรุบกรองได้สามปีนรอบเรียนหิจันได้กีสัตย์จีเนี่ยมีลุยจังเอาไว้ไว้ทั้งหลายนั่งปีรอดตระประชมหมกจีมวยนั่งปุ๊กเกย์หนึ่งรวมเพื่อดำไปตุบโตนกาสารเรนามุยบ่าโลกวัชนะจีบตอนี่คุณจังไอโลกจุยลึกลางทางตาอุปสรรคในการปฏิสันทิปฏิวัติในขนมสกุลกัมพูชีวิมีนเต้หรือก็อย่างไม่ได้ในขนมหรอบ่ามีนบ่มีนอุปสรรคมีนประกอบที่อุปสรรคแม่นไอยืนยืนมันนั่งทำการปิดปิจิปุระได้บัดได้ฟรีปัญหาได้ฟรีนั่งเดือดแม่ต่อยืนยืนวอดเต้ก็ได้มีการเตะจีกับหังสารสังกุลมีประกอบที่ผู้นำไปคลายใจฝ่ายวัดเถอโยหังคารุจมุ้ยนั่งการปิธีมุ้ยเป็นประกอบการปิธีทำไมมุ้ยแต่ดอกสไลด์ปัญหาแต่ก่อนอยู่ประเทศนั้นแล้วนั่งยืนอุปสรรคคราบปฏิสุทธิปฏิวัติในกัมพูชียืนอ่านยืนบ้านยืนดังหายทางปฏิวัติคือคนสัมผัสต่อประเพณีรบสกุลนะแล้วประเทศนั้นก็คือดังไงมนุษย์เลือกพบโลกคิดดังไงทางปฏิวัติคือคนสัมผัสรบสกุลสังคมตระการปฏิวัติปฏิวัติตระการสังคมอาจจะเป็นกบาลนะบ้านสังคมกัมพูชีสอบไทยนั้นก็ปุ่งทัดเนื้อส่งสอบในตระการมันกรุบกรับทั้งหมดปีนะมันแมนมวยนะสอบในตระการโดยยืนยันว่าปฏิบัติรบตุกโดยการปัญหาบัตรเด็กนี้บัตรจะสมัยบัตรอาชีพกันทีปีกรุธนาทุนทัวคือกรุธนาจีนกับบัตรประเทศมองบัตรตึงมูลมองมาคือโจมมาโยตึงมูลมองยึดคืนทำไมนั่งอะไรนั่งเกลือเกลือไผ่รวมตายกี่ไอ้เธอไอ้สายจัดหายเนี่ยรอดนายยึดกรรมจึงกี่ที่ทั้งหลายนั่งเชี่ยกรุธนาดอกทอมระหว่างกุบบอกว่าประเทศกัมพูชีไอ้ชูท่าน้าเมียตำนอสายเลยตำนอสายยึงมือมันหายยึงดังหายตาตอบสลองกันมือยิ้มยืนจังปฏิวัติต้องมาเติมแล้วนั่งดิ้นดิ้นอุปสรรคอะไรมือขย่มดิ้นยืนจังอุปสรรคนั่งเหมือนแม่จีอุปสรรคเนี่ยมันชอบปฏิวัติมันมาเตะกรอนตายจีปัญหาเปลี่ยนนั่งเตะหรืออ้อนนั่งปุกกรมนี้ดังไหมกรมนี้แจ้งเธอจีมยืนจีบแจ้งเพื่อปฏิวัติเลื่อนเธอปฏิวัติจีบบานอุปสรรคในขนมสังที่มุ้ยคือปัญหาสังคมขมายสังคมนั่งดูยิ้มยืนไม่สังคมขมายตั้งปีชนะมปอนตมปุโรจิตสปรามาปุกกรมนิลังการนั้นเอบมพลานประปอนอมรุปและถืออสังคมนึงมีการยุดดังก็มีการยุดดังบัดกรรมใจอยู่อันยิ่งจังและประปอนอมรุปสองทนายนึงที่ถืออันมีตปะริมาเนี่ยยิ่งใหญ่เนี่ยจำนวนเฉลิมจังไตมีสกอลจีไลมีสลามีไอ้เหลือไปชราจังไตไอมีเนี่ยจำนวนสังจำนวนสังเอ็ดยิ่งชราจังก็บันแท้อดกุนอันผิดอดกุนอันผิดนั่นถืออสังคมนึงเศร้าปีพุ่งการะกลุ่มนั้นความทุกข์ทีมมนุษย์ความเหน็ดเจ็บดังเป็นประกอบมุ
ธอการกึศระบอกนี้เศร้าจิตเสกือการปฏิญญาจัดในไอ้เรื่องกุมเด็กเหมือนเศร้าไปปัญหาหนึ่งประมาณนั้นนั่งยีปีตมารุมวยยีปีต่อไปนี้อาภิรักษ์ยมมวยเด็ดนั่งก็ที่คนวิบากระบอกสังคมมาได้นั่งคือที่เอายืนอาภิรักษ์ตัวเลือกต่อไปนี้จ้าไอ้จังได้วิมีนเด็กคณะอาวิจิมีนชราจิธามอปิงแจมเจอที่ร้องเรื่องเลือดเยอะแยะหรือมนุษย์จังนะยังที่หอมวยบางได้ผมเอาอย่างฉลาดด้วยการมีฉลาดนะที่หอมด้วยค่ะพี่ขมายยังที่เอาเงื่อนสกอเอาหนักกรอบเช่นที่นี่ยังจังกับเอาขมายนั่งมีเงื่อนกับนึกล้างอาชีพตัวปฏิบัติการเนี่ยเอามันหนักกรอบแต่เงื่อนสกอมันในท่าเอาไว้ไว้ขมายตุบใบกาอยู่ดังหรือก็จ้องเช่นดังจ้องเงื่อนล้างก็เถิดกรุบจ้าเอาจ้าในยี่ข้อก็เถิดนะฉลาดบาตามสันตอันนั้นถือเอาบัตรเสรีพิบกุมเด็ดในสระกี้อ่ะจังที่ที่นี่ยีตาตอแต่เนื้อมันตะครอบเอาพิสกอผู้ผู้เสรีบารังต่อตรองมันเยอะจังคลายมีกรอบเราที่เสรีสลายบางตรงนี้ตาแต่เฮ็ดบัตรจองแจ้งไอ้ได้อาจจะใส่รุกกระหัวเมียอากรอบเราบางเมียนั้นสกอเมียนสายเป็นยังบัตรข้อพิในสระขมายดูเช่นยิงกูนักโดอะไรมั้งจังนั่นก็เชียร์เดียวต่ออันนั้นเชียร์และคณะคุณวิบัติหรือเปล่ากลุ่มขมายก็ปฏิยังมีกลุ่มสมัครได้มีและคณะวิจิมีนสมัครสังคมได้ที่ไว้คือปกป้องปัจจัยกติกาเดิมมุ้ยถ้อยและได้ตุ๊บปุ๊บนั่นต่อมาจุดตราบตามนั้นเป็นนั่นคือปกป้องปัจจัยที่เชี่ยตุ่มเดิมตามระยะอินเทอร์เน็ตตามระยะบันไดสังคมในถือเอาวิ่งอ่านตอบสายอ่านหนึ่งคุยกับหนึ่งนั่งยืนดังเอาวิ่งให้ตามไอ้ต้อนอ่านการยืนดังระบบสังคมมันล้มเลยเลือดที่พุ่งลงถึงอ้อตาที่ชี้น้องไล่ยิงตาตามที่ได้ชนะให้ตัวระบบตึกมอมกุดกรงไหลนั่งบ้านไหลหนึ่งชนะแต่ดังนั้นล้ออ่านตีนสังคมหลังไหนอุปสรรคแม้กระทั่งลิมิตโกนคุณสมบัติมุ้ยแต่ไปช่วยยังไงทีปีเย็บปีอุปสรรคทีปีเย็บปีเนี่ยอยู่บ่ายเนี่ยอยู่บ่ายดึกบอกมาเยอะนั่งพิจารณายิ่งบานเยอะเยอะทางพิจารณาทางต่างอ้อมมองตัวต่างขนาดปะกันนัดยิ่งอันเยอะขนาดปะประช้างก่อนยังไงคือบ่มร้าบ่อเตะเยอะจังจวบกุบจวบทะเนียจวบนี่คือเราบ่อเตะให้ปะเนี่ยอยู่ไปขมายปัจจุบันนั่งดูชนะตายืงสังคมขมายรงจำเนี่ยอยู่ไปดักประช้างกิดดักยืงเตยด่ากิดดักยืงกิดดักโจดักล้างกิบุ๋มเลี้ยงคลายโจล้างยาล้างเอายิ่งเจงแต่หารู้อย่ายิ่งจวบเลยกระอบกาจีจวบเราบ่ปุบปอดเต็มกันได้ยี่จอมตึ๊ดเนี่ยอยู่บ่ายเบาปราปฏิบุรุษทำไมอะไรนั่งกอดชีนมาโดนวัดปทอสัมเด็จวัดปทอสัมเด็จนั่งกอดชีนละโฮดเราละท้าอะไรนั่งชุบทื่อไอ้ต่อเนี่ยประกาศวัดปทอสัมเด็จได้เลื่อนติดฉบับจีนฉบับนู้นกอดแรงควาลประมาณไรบูฉบับเจตเตอร์เต่าฉบับละอเมียนสราพายกับกอดอัดโยมอันวัดดูเชี่ยฉบับสไลปีได้ที่อนุลาวตามกูกาและทิ้งไปเกี่ยวกับใจจะไรผู้ป่านั้นเมียนปีจะไรพิบรูปสไทยไรพิบระบบมนุษย์ที่หาทำสิ่งจิมูลธาระบบนุ่งนุ่งเมียนอ้อให้ก่อนจะถือฉบับเอฟซีที่นำไปทอยอะไรพิบทอยอาการสถิตระบบมูลธาระบบมนุษย์นั่งไอทอยมาบุ๋มใช่ไหมยึดถึงจังดูใช่ไหมแล้ววันมันยีวับทอซ้อมตันนี้วับทอซ้อมตันนี้นั่นคือไอยีจำเท่าวับทอซ้อมตันนี้นั่นชันเตียงพิบประกอบคือจีวับทอสำลับกลุ่มนึกยืนเลือดกลุ่มนึกปะในวอร์ระบบสังคมขมายบ้านชันเตียระบบที่จองสำลับหมอบ้านเอาสังคมขมายนั่งอัดเจงเตนารุ่นเนื้อมันอะไรจังเอาปุ่มปอเตนั่งรึงอมมองตุ้มไปอัดในทีก็กลมเอาเรือบังรักเอาเนื้อหนึ่งจังมายืนสังเกตเคยเนี่ยเปลี่ยนเนี่ยบัดมองในทีก็ลายมองพนมเป็นทำไมเธอปฏิกรรมขอสำราในตลาดงามวยจังเบียนเนี่ยอยู่ชนเบียนไอจีจุยเอาสนะในจุยดำไปมีที่จอมการต่อว่าต่อไอ้แต่เดิมหนึ่งชั่วโมงรับไหนรับไหนต่อสายลงไปเคลียร์กันไหมคณะป้าประชังก็ลุงล้วมเอาที่นะก้มเอาตลอดตัวสองวิ่งตัวจำที่จะต่อสายดาวนุ่งนั่งจิกาดาวปราตามแต่ต่อสายดาวนั่งถึงอ่อนเมียเต้ต่อแต่ล้างมาตอนนี้บ้านที่ต่อสายบ้านให้คณะป้าประชังก็เอาแต่ชอบน้องกดประแก้วเจอบัตรจังบ้านยืนจุ่ยท่าปาตกรรมชั่งน้ำที่ปอนต่อไปแต่กดเธอทีมที่โรคยุติธรรมในลาตพอชาวนุ่งจิกาป้าประชังกันนะหายเมาจนตึ้งกันนะคันปาตกรเมากาจราจรยังก็ดึงปาตกรตลอดไปก็เธอปาตกรรมดำไปบังหันชัดดมตึ้งกันนะปะกันไหนเอาใจไหนไอ้กดจราจรจึงบนตึ้งกันนะปะนั่นเองนั่นพิเศษบังหันตึ้งลือปอดเตะใจมีนกรรมสิทธิ์นึ่งได้คลีกรรมสิทธิ์ไอ้รายไอ้รึก็บ่อโรคซีนในปฏิกรรมเกี่ยวกับท่านเองชัดดมขันกันนะปะประชันปนนั่นเอาเลยปนนั่นอัดกระเบนพิเศษก็ยกไปชี้จุดนั่นชี้ชนน้ำไปเพื่อที่บุกรรมในยูบายเราบอกก่อนจังหวัดมองเด็กโอเคเนี่ยเป็นจังนะเราพระนะไอ้จังหายในเมียนเหมือนนึกมาดอสอบทั้งไง
อาวิจารณ์ในสังคมขมายนึกแบบกดๆมีประความสำนึกกดนึกอันทอยคลั่งไม่จักเรื่องคลั่งกดกับมุกดาตามมีกันนะปะได้ดันนอมปับต่อสมีนึกจังเกียร์นะบางที่หายคาเนี่ยได้สลายกับมุกจังที่หายคาปุ๊บฟันนาติสมะปุ๊บฟันนาติสนึกด้วยเจ็บปวดเนี่ยชื่อศาสนาคางบูซูมองการศาสนาอิสลามยิ่งกดอัดกันไอ้ได้กดท่าอนาตาประชังในกดกดคำบอกกดขวาวท่าในนั้นประชังตรือประชังคอยกดขวาวกันเรียนเอาเมียนจังไอ้สังคมขมายนั่งเวียนเมียนจังปีเจ็ดวันเลยสังคมที่ในยุ่งความเมียนจังนะดังท่านสมัยรองเซนุดังมองปฏิทินคอมมิวนิสต์เนี่ยน่าไปช่างอันบานเนี่ยสมัยรองโยนาสลับความแต่ใดให้อาทิตย์นะละหุ่นนั่นละปุกควัดให้อาบกับบุกจังเตอร์ละหุ่นดังมองรุ่งสังคมรุ่งเรื่อยละหุ่นนั่นชาวมาปอนบุษจะจะจะรำเมียนระบบเรียนปีเก็บกับปีเก็บใจมองเป็นสลับเอาไปเรียนเนี่ยโดยสารพวกเนี่ยกับบุกอันนั้นว่ากับบุกวิชาเต้นแบบกับมุกจนทั้งเจตหายอาหายอาอาเนี่ยตอนทั้งคืนสำลับจนเจ็บครูได้เอาไปเรียนเนี่ยโดยเช่นปู่เนี่ยกับมุกว่าได้โจรุนขนมกาปลายปุษาจีบุราขมายนั่นแหละมาโจรุนแต่ยาวนั่นแหละแล้วเรื่องในประตอคือจังที่อุบาทางสังคมขมายสันเดอร์ขนมเละดอกขนมระบอบมวยกระต่ายจ้าระหุ่นเราโดยโคเรียงชื่อไอเติ้ลอย่างแบบปู่นั่งมีโยสำลับหรือก็สำลับแล้วเมื่อกี้มันสำลับคลางโดยจังหวะขมายกระหอบจำนวนปอนด์ปอนด์นี่สำหรับแต่บีทำไมยิ่งเคยร้องไห้ถึงจุดนี้ที่สำหรับตามแต่เราบีปปุลที่สำหรับตามแต่บีปปัดยกในกรรมสิทธิ์ในคลีอ้อมมีไอรู้ในบ้านไอรถแต่ในไอประเทศที่ในรถในประเทศไทยสมการยี่คือเติมมาเลเซียโอเคไว้ตอบเธอบ้างจังเธอปุ๊บอ๋อจมูกเรื่องรู้ในขนมประเทศบักลุ้นโดยเฉพาะแต่ได้เติมมันรู้รถเจงมันรู้ก้อนเงือบล้างตอนเปลืองซาคำซาสังคมยงยงเองไหมคือเจ๊ปุ๊บกำมุกนั้นที่อุปสรรคมุ่นหมกพอดสำหรับสังคมขมายคือเอาสังคมหมู่สลัดไอ้เมรินออกใบเรียนเนี่ยในขนมสมัยกัมพูชาพิจิตรไทยได้ทราบกัมพูชาอะไรนั่งเมรินนั่งจองเมามาดองเทียบมาจองเมามาดองเทียบให้ยิงมองเทียบใส่จังท่าบาปต่อสมเด็จนั่งรอนะรอนะอัตเต้บรรคาเต้บาปท้องสมเด็จดูยืนอีกทีแค่ให้บาปสมเด็จนั่งตีมวยคือเชี่ยเป็นสัญญาสลัดทองแต่ในขนมยุทธศาสตร์บอกนี้โดยที่ยอมยืนยันกิบกระตุกโยบับท้อซ้อมนี้ไปกระตุกตั้งหามกับอ้อยมีนปฏิวัติเนื้อลางรูดกระตุกบักที่สำคัญครับกระตุกนั้นบัดตั้งหามนั่งมาตั้งแต่ตุบไปก่อนกระตุกจอมกระดาษตุบไปปฏิวัติมันกระตุกจอมมันจอมกระดาษก็ตั้งแต่ตั้งหามนั่งปฏิวัติในแต่บีนในแต่ไปพวกที่ก่อนเธอการรู้ก่อนเชื่อมาทุกนั่งมาให้เธอโลกอังซาสังคมให้บัดเนี่ยตัวบังคอมพอมยีท่าสันตินีสันตินีแบบท่าสันตินีนั่งอัดถ่ายดอกสไลด์ไปหาสังคมบ้านมาอะไรนั่งได้ได้ได้เธอได้เธอได้เธอเติมปัญหาเจ๊มาใช่ไหมเติมดอกสไลด์ไปหาสังคมบ้านแล้วดอกสไลด์ไปหาเงินยกได้ครีมาพิจิตรดอกบ้านไปหาเตาแบบไปเอาตลอดไปสอบเป็นบ้านดอกบ้านนี่ใช่ไหมไรนั่งมาถึงลุกติดสัญญาจีบุยนั่งกรมคนทอมบ้านนี่ก็ลุกมาบ้านนี่นั่งก็ตัดต่อตัวไปลุกซ้อมดังสิขนาดปัสกรุจินั่งจอมกังคือในยุรามไตรก่อนตัวบ้านเนี่ยที่ป้วนปกป้อนรับนายตึงมูลนั่งมีที่บังกับในขนมอ้อยให้ตามขบตะไทยจะส่งอ้อยให้ยืมกันอะไรโดยที่กรมยังมูลจะเกิดการเกะมาจ่าหรือจ่าเมย์นั่งตั้งแต่ชนะมาป้อนกระบุเลยจะสมบูรณ์ป่ะมันจะมาเลยที่บังกับในขนมอ้อยมันได้มากินอ้อมันสมกันอีกเรื่องนะโดยเฉพาะมีน่ะไว้กลายเป็นนักที่ต่อแต่มีนตาพลัดโดมมุ้ยតែសំរុំតែយើងហៅថាបដិវត្តន៍មិនអត់ទៅរួចបានអាចាយបាទណាប្រិយមិត្តស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ជាទីមេត្រីលោកអ្នកទើបតែបានស្ដាប់នៅនីតិទស្សនមតិពលរដ្ឋខ្មែររបស់វិទ្យុខ្មែរប៉ុស្តិ៍ជុំវិញទៅនឹងប្រធានបទបដិវត្តន៍បាទតាំងនាមឲ្យវិទ្យុខ្មែរប៉ុស្តិ៍ខ្ញុំបាទសវណ្ណធីក៏សូមថ្លែងអំណរគុណទៅដល់ប្រិយមិត្តដែលបានតាមដានស្ដាប់កម្មវិធីនេះតាំងពីដើមរហូតមកដល់ទីចុងបញ្ចប់នេះនឹងសូមបញ្ជាក់ផងថាអត្តន័យនិងទស្សនៈដែលបានលើកឡើងខាងលើនេះគឺជាទស្សនៈរបស់លោកវចនៈតលដែលលោកវចនៈគឺជាប្រពន្ធខ្មែររស់នៅប្រទេសបារាំងទស្សនៈទាំងនេះគឺมันបានឆ្លុះបញ្ចាំងឲ្យវិទ្យុខ្មែរប៉ុស្តិ៍ទេហើយក៏សូមថ្លែងអំណរគុណលោកវចនៈដែលបានចំណាយពេលវេលាមកធ្វើការបកស្រាយជុំវិញទៅនឹងប្រធានបទនេះផងដែរបាទសូមអរគុណនិងសូមជម្រាបលាលោកវចនៈបាទបាទខ្ញុំក៏សូមអរគុណលោកសមាជិកដែលបានផ្តល់ឱកាសខ្ញុំបានបញ្ជូនផ្សព្វផ្សាយដល់ប្រជាពលរដ្ឋខ្មែរយើងទាំងអស់គ្នាឲ្យយល់ពីខ្លឹមសារនៃពាក្យបដិវត្តន៍ហើយលោកខ្ញុំក៏សូមអរគុណអ្នកស្ដាប់ទាំងអស់ដែលបានតាមដានស្ដាប់ដោយការរីភាពវិទ្យុខ្មែរបងនឹងជាទៀងទាត់ហើយនឹងទុកចិត្តមកដល់វិទ្យុនឹងហើយសូមអរគុណនិងសូមជម្រាបលាបាទល
นกและสนับประชุมไม้ปอกจิตีกระรบรับอ่านการปฏิทิศายระยะเป็นมือเมาบ้านมักดอลตีบรรจับหายเนียงขยมเจมีมีหนึ่งสักการะในประชุมไม้ปอกโซมประสิทธิ์โปเจย์เสรีมงคลจุดดับไรเม็ดและสนับอจูบตายสำนางละอ๋อสกปรีบบวบประสาหนึ่งจกใจนรกกรุบเพียรกายกางีโซมออกกุล